এ বেটা, অউ যে তুই এক কাম করলে, অউ কাম কিতা করছস তুই? আপেল দিছইন তারা দুই পিরিচ, দুইওগে খাইতাম। আমি একটু মালইয়া খাইয়া খাইয়া গফরাম, তুই দুইও পিরিচ খাইয়া ফোনো কানো লাগিয়া বারই আইলে। অখন মা অই আইছইন, এ কইন, বাবার মনে অয় পেটো ভুক লাগছে। তারা সন্দেহ করে আমি দুইও প্লেট খাইছি, আমার ভুক লাগছে। ই এক বালা সমস্যা, তুই দুইও প্লেট খাইয়া কুন বাটে বারই আইলে বেটা? এখন আমি তো ভাই গফে গফে খাইলিছি, একটা ফোন আইছে, আমি বারই আইছি, তো আমার দুষ। অউ এক মাত মাতলে নি ফোনে ফোনে আর গফে গফে খাইলছত বেটা। মুঠোই না মরি ওলা টেকাত নি, অউ যে অত বড় শরম পাইলাম, তালই আর মা অই চাবাইয়া কইন বাবার মনে অয় পেটো ভুক লাগছে, ভাত চাইট্টা খাইলাও। কুনুদিন হুনছত নি জীবনে আসর বাদে কেউ ভাত খায়? অগু কুনু খাওয়ার টাইম আছে? আচ্ছা রে বা, হুন, তোর কুটুম বাড়ি আইছে, তুই আমার ইলা বেইজ্জত করা উচিত অইছে না। খাইলছি কিমান খাইলছি, আচ্ছা, আমি ওই গিয়া কইমু আমি খাইছি, আর দুই পিরিচ আমি খাইছি, আ, আ। ও বেটা, আরেক ফাতলামি মাত মাতলে, তুই যুদি কান্দিয়া গিয়া তারার পাও ধরি কস তুই খাইছত, কেউ বিশ্বাস করবো? কইবো, "অউ বেটায় খাইছে, আমি কত মুটা মানুষ, আমি খাইছি", তারা কইবো, তুই আমি কই হুন, আমি যেহেতু শরম পাইলিছি না, আনতে পারলাম, আনতে পাইতো, আমি রে ভাই এখন আল্ট্রাসোনোগ্রাফ করি, আমি রিপোর্ট দিয়া দেখাই, এখন ওই দেখো, হলুদ হলুদ যেগুন দেখলা, এগুন অইলো গি আপেল, আমি খাইছি। আয়। আল্ট্রাসোনো, বাল্ট্রাসোনো, যত সোনো আছে, কুনু সোনোয় কামে আইতো নায়। কেউ বিশ্বাস করতো নায়, তুই অনো সারা গাঁওর মানুষ আনিয়া দলা কর, কইবো, "তুই খাইছত না, আমি সব খাইছি।" দেখিও কইবা, "আমি খাইছি বেটা।" ইতো অইলো একটা ফাতলামি। কুটুম বাড়ি তুমরারে লইয়া গিয়া আরো শরম পাওয়া দেখরাম। তুমরারে লইয়া কুনুখানো আর যাইতাম না জীবনে। যে জাগাত যাই, আমি কিচ্ছু খাই না, তুমরা খাইলাও, দুষটায় আমার উপরে, আমি কিচ্ছু বুঝি না। মুঠোই না করি ঠেকলাম না কিতা বেটাইন। তুমরারে লইয়া কুনুখানো গেলে বেইজ্জত অওয়া বেটাইন। ফাউলর ফাউল অকল। এখন আপেল গফে গফে খাইলিছি রে বা, এখন ফোন আইছে। ভালা একটা সমস্যাত পড়বো।